วัสดีพี่น้อง สวัสดีสุผู้สุคน สวัสดีกันตอนเที่ยงๆ เที่ยงแต่ว่าก็บ่แดดมื้อนี้ มื้อนี้บดเบิดมื้อ มื้อเช้าก็ฝนตกพี่น้อง ฝนตกแต่ว่าก็ตกบ่แฮง ถ้าลุ้นเบิ่งว่ามื้ออื่นกับมื้อฮือสิแฮงบ่ มื้อเช้านี่ตกจัก 5 นาทีนี่ล่ะ ก็เซาไป ยายดีใจเบิดว่าฝนสิตกแฮง เห็ดก็สิได้ออก ฝนลดบ่ตกแฮงซ้ำ มื้อนี้ก็เลยเป็นอากาศครึ้มๆ ยายก็สิพามาหาเบิ่งเห็ดคือเก่าหั่นล่ะ มาหม่องเก่าหม่องเดิม หม่องนาปังยายนี่ล่ะพี่น้อง หม่องสูบน้ำใส่ข้าว สูบน้ำใส่ข้าวแล้วก็ดินซุ่ม เห็ดก็ออก ยายก็พามาหาเบิ่งเห็ด คือเก่าเหมือนเดิม หาเลาะเบิ่งมื้อนี้พี่น้อง เคยมีเคยออก โอ้ เพีย มาก็มาพ้อบักใหญ่ หมู่บักใหญ่พุ้นน่ะพี่น้อง โอ้ย หมู่นี่คาดว่าคงสิได้ครึ่งกะต่า ก็สิได้ใหญ่ปานนี้ยายบ่เห็นเด้ แต่ละมื้อมาเก็บ ซั่นปะยายบ่ปล่อยให้ได้ดอกใหญ่ปานนี้ คักอีหลี ปาด ปาด เห็ด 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 พี่น้อง เห็ดดอกใหญ่ ดอกใหญ่ ดอกอ้วน ดอกหนา เห็ดออกนอกฤดูกาล หมู่แรกแหกหมานพี่น้อง ครึ่งกะต่าโลด ดอกนี้ตาฮักคัก ทั้งกะต่าแล้ว ปาด ดอกนี้มาเป็นตาฮักคักแท้ อุ้ย อุ้ย ดึงแฮงได้หัวก็หลุดออก อุ้ย ฮากอยู่เลิกๆ พี่น้อง บ่กิมเอาก็เสียดายพุ้นนะ ดอกเห็ดแหม เป็นแต่ดอกใหญ่ เพราะว่าต้นใหญ่ ลำเห็ดใหญ่ ลำต้นของเห็ดนี่ใหญ่ ดอกก็สิใหญ่คือกัน ซุมที่บ่ทันได้ใหญ่ ยายบ่ทันได้เก็บดอก เสียดาย พี่น้อง เห็ด เห็ดจั่งใดมาโพดมาโพแท้ อุ้ย แน่น ย่านได้เอาดอกเดียวเด้อ แบ่งเอา เพราะว่าสองสามดอกนี่บ่ทันได้ใหญ่ ดอกเห็ด ขาเห็ด ขาก็เป็นขา ดอกก็เป็นดอก ดอกใหญ่คักแน่ โอ้ย ส่วนนี้เห็ด จั่งได้มาอ้วนคักอ้วนแน่แท้ มีให้เก็บอยู่ซุมื้อพี่น้อง ออกอยู่ซุมื้อ แต่ว่าบ่ออกหลาย ออกพอได้เก็บ อุ้ย มื้อนี้หมานคักหมานแน่ ขาบ่ค่อยยาว เห็ดออกยามแล้ง อุ้ย ขายาว มันก็เห็นเห็ดขายาวฤดูแล้งสองดอกนี่ล่ะ มันก็พ้อเห็ดขายาว เห็ดออกยามแล้งขายาว มีเท่านี้ล่ะที่เห็น เลือกเอาดอกใหญ่ๆ ดอกน้อยๆ จ่งไปเก็บมื้อหน้า ดอกน้อยเกินไป ดอกเห็ดนะ อุ้ย มื้อนี้ได้เห็ดหลาย ครึ่งกะต่าแล้ว หมานแหน่ มื้อนี้มีแต่ดอกใหญ่ๆ งามๆ นี่ทรงฮ้อนทรงอ้าว เอาดอกคือบ่มี คือมีแต่ขา คือหลุดออกจากกันจั่งซี้ ทรงฝนสิตกพี่น้อง ถ้ามาลุ้นเบิ่ง ถ้าฝนตกนี่ เห็ดยายออกนี่ โอ้ย แก่หนีบ่เบิดแล้ว เพราะว่าต้นยูคานายายมันหลาย อันหมู่เพิ่นก็ออกคือกันเด้พี่น้อง อันเพิ่นก็เฮ็ดนาปัง แล้วก็มียูคาคือยายนี่ล่ะ แถบๆ บ้านยายนี่เฮ็ดนาปัง หมานแท้หมานว่ามื้อนี้ ถ้าดินซุ่ม อากาศฮ้อนๆ เพิ่นสิออกดอก ทางพุ้นเขาเจ้าก็ออกคือกัน ได้เก็บคือกันแล้ว ถ้าฝนตกนี่ก็ออกทั่วไปคือกัน บ้านยายมันน่ะ ต้นยูคามันหลาย มันมีแต่ผู้ปลูกยูคา พ่อค้าก็มารับเอา แต่ว่ามันก็บ่ค่อยแพง สูบน้ำใส่เขาดินซุ่ม ปลูกยูคาไว้เทิงคันนาก็มีผลพลอยได้ เฮ็ดจั่งใด๋มันเป็นสิ ดอกใหญ่คัก ปุ้ย มื้อนี้ได้เก็บเห็ดได้หลายกว่าซุเทื่อ เห็ดหลายมื้อนี้ หาเอายังเลาะคันนานี่ล่ะ คาดว่าสิออกไปเรื่อยๆ อยู่พี่น้อง หมานแท้หมานว่าพี่น้อง ตึงกะต่าน้อยๆ คันบ่ลงมาทางใต้ก็บ่เห็น ส่องเบิ่งซื่อๆ ก็บ่เห็นเด้ ดอกเห็ดก็ได้ ปาด เห็ดจั่งใด๋มาออกอยู่แห้งๆ สิถือมีดมานำซะละ ยายพามาหาเก็บเห็ด หาอยากหากินก็ได้เท่านี้ล่ะพี่น้อง มื้อนี้ได้หลายกว่าซุมื้อ เกือบเต็มกะต่า กายเคิ่งกะต่าพุ้นล่ะค่ะ เพราะว่ากะต่าก็บ่ใหญ่ปานใด มื้ออื่นถ้ามาลุ้นเบิ่งอีก ฝากกดไลค์ กดแชร์ กดติดตามให้ยายนำนี่เด้อ คันมักคลิปนี้จั่งใด